안녕하세요. 반갑습니다. 부산아짐입니다. 오늘은 초간단 부추김치 해드릴게요. 액젓만 맛있으면 부추김치는 간단하거든요. 부추 150g하고 파 흰 부분하고요, 양파 작은 거 한 개하고 홍고추 하나하고 멸치 액젓하고 통깨하고 고춧가루 있으면 됩니다. 부추 150g 3등분 해줍니다. 담아주세요. 털어줍니다. 대파 흰 부분 송송 썰어줄게요. 파 넣어줍니다. 홍고추 하나 썰어줍니다. 홍고추 넣어주세요. 양파 작은 거 한 개 썰어줄게요. 고추하고 양파는 피를 맑게 하면 청일작용을 하지요. 양파 들어가면 시너지 효과가 납니다. 양파 썰은 거 넣어줍니다. 멸치 액젓 넣어주세요. 액젓은 취향껏 해줍니다. 고춧가루 넣어줍니다. 한 2스푼 정도 넣어주시면 됩니다. 통깨 넣어주세요. 털어가면서 묻혀주세요. 부추가 굉장히 가늘고 부드러워서 맛있을 것 같아요. 털어가면서 묻혀줍니다. 고춧가루는 묻혀가면서 추가하시면 됩니다. 고춧가루 조금 더 추가할게요. 털어가면서 잘 묻혀주세요. 맛있겠어요. 멸치 액젓의 고소한 냄새가 침샘을 자극합니다. 잘 묻혀주세요. 자, 부산아짐매표 초간단 부추김치 완성입니다. 맛있게 만들어 드시고 건강하세요. 감사합니다. 다음 영상 찾아뵐게요.